일상의 소소한 행복을 나누는 소소공방입니다. 목이 뻐근하고 기운도 빠지고 이유 없이 피곤함을 느낀 날이 있어요. 이럴 때면 어제 잠을 좀 잘못 잤나 이런 생각이 드는데요. 그만큼 수면의 질이 일상에 미치는 영향이 큰 것 같습니다. 그래서 오늘 소소 건강 시간에는 수면의 질을 떨어뜨리는 코골이와 수면 무호흡증에 대해서 알아보도록 하겠습니다. 도움 말씀 주실 신명석 이비인후과 전문의 나오셨습니다. 어서 오십시오. 네, 안녕하십니까. 안녕하십니까. 네, 이비인후과에서 코골이 수면 무호흡증 환자를 진료하고 치료하고 있는 이비인후과 전문의 신명석입니다. 네. 머리만 대면 잠이 빠진다는 분들도 있지만 몸은 피곤한데 잠이 안 와서 힘들다는 분도 있으십니다. 좋은 잠의 조건은 무엇인가요? 일단 수면이라고 하는 거는 수면은 우리가 보통 잠을 잔다고 생각하지만 수면의 단계가 있습니다. 그렇죠. 수면의 단계는 얕은 수면으로 시작해서 깊은 수면까지 유지가 되는데요. 네네. 대개 이제 코골이 같은 소음이라든가 아니면 우리가 대개 보면 자다가 이렇게 자주 움직이는 분들이 계시거든요. 그렇죠. 뒤척이는 분들. 수면 발작이라 그러는데 이런 소음이라든가 수면 발작으로 인해서 깊은 수면이 얕은 수면으로 변하게 됩니다. 네. 그러면 심지어 자주 깨게 되고요. 그게 이제 우리가 말하는 아주 안 좋은 수면, 잠을 자도 일어났을 때 피곤하다 이렇게 느낄 수 있는 안 좋은 수면이기 때문에 가장 좋은 수면의 조건이라고 하는 것은 깊은 수면을 충분히 유지해서 주무실 수 있는 그런 수면을 좋은 수면이라고 할 수 있겠습니다. 네. 그래프 같은 걸 보면 이게 잠 단계가 그렇죠. 얕은 거에서 이렇게 계단처럼 계속 내려가더라고요. 내려갔다 다시 올라왔다 내려갔다 이게 한 4번 반복하니까 8시간이 좀 될 것 같은데. 그래서 깊은 잠을 방해하는 요소 중에 하나가 흔히 생각할 수 있는 코골이가 잠을 좀 방해하는 것 같은데, 코골이와 수면 무호흡증 이런 것들은 얼마나 호소하는 분들이 많은가요? 대개 코골이가 있으신 분들은 대개 수면 무호흡증이 동반되는 경우가 확률적으로 50%라고 그러는데요. 2021년도 심사평가원 통계 기준에 따르면 코골이 환자가 1년에 10만 명, 우리나라에서 10만 명 진료를 받았다는 그런 기록이 있습니다. 그래서 굉장히 주변에도 많은 코골이 환자들을 볼 수 있고요. 갈수록 비만이라든가 음주 문화라든가 이런 어떤 생활 습관의 어떤 변화로 인해서 코골이 환자들이 늘어나고 있는 추세라고 저희들은 보고 있습니다. 네, 이 코 고는 것이 사실은 아기들도 고이고 청소년들도 고이고 나이 들면 더 많이 이제 고이는데, 이게 질병은 아니지만 그래도 그냥 넘기면 안 되는 것이 있다고 그러는데 어떤 것들입니까? 이 코골이가 있으면 무호흡증이 동반되는데요. 이 무호흡증이라고 하는 거는 호흡을 못하는 그런 상태를 쉬죠, 그죠? 예, 그렇죠. 숨이 끊기죠. 그럼 몸에 산소 공급이 안 됩니다. 몸에 산소 공급이 안 되면 이게 저희가 뇌라고 하는 거는 수면 중에 이렇게 피곤이 풀리는 그런 작용이 있어야 되는데 거기에 필수적인 요소가 산소거든요. 산소 공급이 안 되면 뇌의 어떤 피로 기능이 제대로 회복이 되지 않고, 그러니까 자고 일어나도 항상 피곤하고 심지어 졸음운전까지도 하게 되고 그리고 작업장에서 안전사고도 일으킬 수 있는 원인이 되고요. 또 하나는 이러한 산소 공급이 장기간 저하가 되면, 공급이 저하가 되면 뇌라든가 심장 기능이 저하가 되기 때문에 고혈압이라든가 뇌졸중 확률이 코골이 수면 무호흡증이 없는 환자보다 5배가 높다고 통계적으로 보고가 되었습니다. 그렇군요. 잠을 잘못 자면 그 다음날 분명히 피곤할 거고 작업이나 운전할 때 생명을 앗아갈 만큼 심각한 것이 되는데 그냥 넘기면 안 되겠습니다. 수면 무호흡증이 생기는 것이 왜 그럴까요? 수면 무호흡증은 일단은 우리가 호흡을 할 때 상기도와 하기도가 있습니다. 그런데 이 상기도가 호흡 중에 상기도가 막히는 경우가 발생하는데요. 이럴 때 코골이 수면 무호흡증이 발생하게 되고요. 상기도가 막히는 가장 흔한 원인은 우리 구강, 목 상태를 보면 편도가 크다든가 목젖이 늘어져 있거나 영구개라 그래서 편도와 목젖 사이에 살이 처져 있는 경우가 있거든요. 그러면 호흡 중에 그게 이제 막히게 되는 거죠. 그런 경우가 있고요. 두 번째로는 혀 뒷부분이 비대하거나 좁아져서 숨 쉬는 공간이 막히는 경우도 있고요. 또 하나는 드물지만 뇌혈관 질환, 뇌졸중 같은 뇌혈관 질환이 있으면 우리 뇌에 호흡 중추라고 하는 연수가 있거든요. 연수가 기능이 저하가 되면서 중추성 무호흡증도 종종 간혹 있을 수 있습니다. 그래서 자면서 간혹가다 이제 본인이 숨을 못 쉰다는 걸 하다가 깰 수도 있어서 이제 인지를 할 수 있겠지만, 그렇죠. 각성이라고 그러죠. 보통은 그냥 반복이 돼도 본인이 인지를 못하는 경우가 참 많은 것 같은데요. 이게 그 수면 무호흡증이라고 우리가
의심해 볼 수 있는 어떤 증상 같은 게 있을 것 같거든요. 본인은 모르죠. 왜냐하면 수면 중에 본인은 의식이 없기 때문에 본인이 환자분이 코를 고는지 무호흡증이 있는지 알 수는 없죠. 하지만 되게 충분히 수면 시간을 잤는데도 불구하고 아침에 일어났더니 몸이 피곤하다든가 아니면 뭐 심지어 두통, 어지럼증까지 유발된다거나 아니면 낮에 매우 졸립다든가 네. 졸음 운전 같은 것도 그런 걸 의심해 볼 수 있고요. 가장 흔한 걸로는 가족분들이 많이 권유를 합니다. 네. 가족 주변에서 이제 주무실 때 너무 시끄럽기 때문에 심각할 정도로 무호흡증이 있으면 가족분들의 권유에 의해서 환자분들이 이제 내가 수면 무호흡증이 있구나 하고 병원에 오시는 경우도 종종 있습니다. 그렇군요. 심한 경우는 부부간에도 도저히 못 자겠다고 각방을 쓰시는 분들 계신 것 같고 비록 그 수면 무호흡증이 아니더라도 밤에 쉽게 잠을 충분히 못 잔다 이러면 좀 검사를 좀 해볼 필요가 있을 것 같고요. 진단을 위해서 필요한 검사를 저희가 영상으로 좀 준비했거든요. 한번 보도록 하겠습니다. 저희 병원 수면검사실이네요. 네. 수면검사실에서 지금 환자분을 이제 다운 검사를 위한 준비를 하고 있는데요. 네. 먼저 산소포화도를 측정한 거고 뇌파를 측정하기 위한 장치를 부착하고 있고요. 네. 그리고 이제 호흡이 얼마나 잘 되는지 이런 호흡 측정을 하는 장치를 이렇게 설치를 하고 이제 수면검사실에서 하룻밤을 주무시는 겁니다. 네. 베개 같은 거는 자기 베개가 제일 좋겠네요. 그렇죠. 본인이 집에서 주무시는 환경을 가급적이면 유지할 수 있게끔. 곳이네. 예. 앉아 계신 것 같은데. 이분은 코골이 수면 무호흡증이 굉장히 심했던 분이시고요. 본능적으로 호흡이 힘들기 때문에 누워 계시다가 앉아서 주무시는 그런 굉장히 중증의 코골이 수면 무호흡증 환자입니다. 아이고 세상에나. 비디오를 통해서 환자분의 어떤 상태를 계속 관찰하고 있습니다. 아까 그 환자 같은 경우는 정말 취해가지고 본인이 깨가지고 있는데 이제 잠은 오고 그러니까. 맞습니다. 앉아서 코 고는 사람 처음 봤어요. 와, 어떤 상태였습니까? 그 환자 같은 경우는? 저희들이 수면 다운 검사에서 측정하는 가장 중요한 수치가 호흡 곤란 지수인데요. 호흡 곤란 지수가 30 이상이면 중증이라고 하는데요. 30. 이분은 70이 나왔습니다. 보통 어떻게 나누나요? 그 30이라는 기준을? 5, 15, 30 이렇게 나누는데요. 그래요? 처음부터 0부터 5? 5는 경증. 5부터 15? 15, 15부터 30. 그렇게 네. 나누고 있습니다. 그럼 상당히 나쁜 거군요. 아까도 제가 언뜻 말씀드렸지만은 그 수면 검사를 할 때 가장 필요한 것들이 어떤 거 있습니까? 그 주의 사항들이 있을 것 같은데. 그렇죠. 수면 다운 검사는 저희들이 집에서 하는 게 아니고 병원에 있는 수면 검사실에서 하게 되거든요. 그런데 가끔씩 음주를 하시고 오시는 분이 계세요. 푹 자라. 푹 자려고. 또는 야간 근무하시는 분, 야간 근무하고 주간에 푹 주무시고 오신 분이 또 계시거든요. 그럼 밤에 잠이 안 오죠. 그래서 음주라든가 낮에 이렇게 잠을 자고 오시는 분들은 검사 결과가 비정상적으로 나올 수 있기 때문에 그런 걸 유념해 주셔야 되고요. 또 하나는 아무래도 이제 잠자리가 바뀌다 보니까 잠을 잘 못 주무시는 분도 계세요. 그래서 저희들은 주로 집에서 입는 잠옷이라든가 아까 말씀하신 베개 같은 침구류를 가급적 가지고 오시라고 권유드리고 있습니다. 그러니까 이제 보통 집에서는 내가 딱딱한 베개나 아니면 이렇게 둥그런 베개를 베는데 검사실에는 약간 푹신푹신한 게 있으면 본인한테 맞는 약간 거기에 자세도 안 나올 것 같고. 그렇죠. 근데 이제 이게 검사를 해가지고 이제 문제가 좀 생겼어요. 그러면 이제 무조건 수술을 하는 걸로 갑니까? 어떻습니까? 수술은 소위 우리가 수술 적응증이라는 게 있는데요. 수술 적응증은 주로 이제 학문적으로는 프리드만 분류법이라 그래서 사람 이름인 거 아니에요? 구강 구조가 편도가 크고 목젖이 늘어져 있고 우리가 내시경상에서 편도라든가 목젖, 영구개가 기도가 막히는 현상이 보였을 때 저희가 코골이 수술, 구개 인두 편도 절제 수술을 시행하게 되는 거고요. 그렇지 않은 경우 아까 원인으로서 혀 뒤쪽 부분이 비대해서 그쪽 공간이 좁아져 있는 경우에는 코골이 수술이 효과가 없거든요. 그런 경우는 그쪽 기도를 확장시켜주는 양압기라든가 구강내 장치를 저희들이 처방을 하고 있습니다. 이게 그러니까 구조적으로 편도나 연구개 같은 것이 이제 구조적으로 커져 있을 때는 수술이 유효하지만 혀가 왜 두꺼워질까요? 혀가 두꺼워진 경우는 기도를 오히려 해주는 것이 낫다는 말씀이신데 우리가 쉽게 그걸 구분할 수 있는 방법은요.
환자분 입을 벌렸을 때 목젖하고 편도선이 잘 보이면 코골이 수술이 굉장히 효과가 좋은데 입을 벌렸을 때 목젖이 안 보이고 편도가 안 보이고 혀에 가려서 혀에 가려가지고 예, 혀가 그런 경우는 커져가지고. 코골이 수술이 효과가 없다고 보면 되겠습니다. 간 커진다는 얘기는 들었지만 혀머리가 커진다는 얘기는 처음 듣는 것입니다. 대개는 이제 유전적으로 아버지가 혀가 큰 분들이 이제 자식분들도 유전적으로 구조적으로 비슷해서 네. 그런 경우도 많고요. 네. 아니면 구강 구조라든가 네. 아간면 어떤 구조가 선천적으로 뒤가 그 혀 뒤쪽이 좁아져 있는 경우도 있거든요. 네. 그런 경우는 아무래도 이제 코골이 수술보다는 양압기라든가 구강 장치가 효과적입니다. 아, 그렇군요. 저희가 비수술적으로 어떻게 조치를 하는지 예. 영상을 좀 준비했거든요. 예, 예. 한번 더 보시죠. 예. 네. 양압기를 지금 보고 계시고 있고요. 네. 양압기 원리는 양압기 본체에서 공기가 나옵니다. 공기 압력으로 기도를 확장시키는 원리인데 보신 것처럼 마스크를 코에다가 쓰고요. 그다음에 이거는 구강장치, 구강내 장치인데 구강내 장치는 아까 말씀드린 대로 혀 뒷부분을 확장시키기 위해서 입안에 마우스피스처럼 이렇게 구강내 장치를 착용하고 주무시면 아래턱이 앞으로 좀 전진되는 앞으로 전진되면서 이 목의 기도가 확장되는 효과를 그러네요. 볼 수 있습니다. 그러니까 이게 양압기란 말은 음압기랑 같은 음과 양이라는 뜻인가요? 그렇죠, 그렇죠. 아, 그래서 양의 그 압력을 밀어 넣어준다는 밀어 얘기겠네. 넣어줘서 좁아진 기도를 양압기구나. 확장시켜주는. 난 양쪽 압기인가 그래서 양 플러스란 뜻이네요. 네, 플러스란 뜻입니다. 그다음에 이제 구강내 장치는 우리 이 교정할 때 쓴 것처럼 그렇죠. 해서 교정장치 아래턱을 빼주는 거네요. 그렇죠. 그래가지고, 아래턱을 빼주면서. 그래서 이제 구멍이 넓게 해주는 거. 예. 이 두 가지 장치의 어떤 장단점이 분명히 있을 것 같아요. 양압기는 사실 저희가 공기의 압력으로 기도를 넓히는 부분이기 때문에요. 어떤 부분이 좁아져 있든 간에 굉장히 효과는 좋습니다. 그래서 100% 효과라고 볼 수 있고요. 아, 그 정도로 좋습니까? 예, 다만 이제 마스크를 착용하고 매일 주무셔야 되는 번거로움이 있고 또 마스크 착용에 대한 어떤 불편감 이런 것들 때문에 환자분들의 어떤 수능도가 좀 떨어지는 경우도 있어서 네네. 사실은 저희들이 적극적으로 양압기 치료를 저희들이 권유할 때는 적극적으로 교육을 충분히 시켜드리고 그 다음에 계속 양압기를 잘 쓸 수 있게끔 이렇게 독려를 해주고 있습니다. 그리고 구강내 장치는 양압기랑 비슷한 어떤 개념으로 기도를 확장시키지만 원리는 다르죠. 아래턱을 이렇게 밑으로 앞으로 빼내주는 장치이기 때문에 그것도 아마 주무실 때 그걸 착용하고 주무실 때 좀 불편감을 느끼실 수는 있을 것 같습니다. 근데 어쨌든 어떤 모든 치료에는 어떤 불편감이 있으니까요. 그런 것들은 이제 환자분들한테 충분히 설명을 하고 이해를 구하고 계속 쓸 수 있게끔 저희들이 독려하고 있습니다. 뭐 어떤 장치든지 간에 그거에 몸이 좀 적응해야 하는 기간이 좀 필요할 것 같은데 특히 이제 이 두 장치에 대해서 어떤 주의사항 같은 거 있을 것 같은데 어떤 게 있습니까? 양압기는 일단 마스크의 불편함이 굉장히 중요하거든요. 네. 마스크가 불편하면은 아무리 좋은 치료법이라 할지라도 환자들이 사용하는데 어려움이 있습니다. 그래서 마스크에 대한 불편감은 가장 첫 번째는 마스크하고 얼굴 사이에 바람이 새는 거거든요. 마스크를 잘 착용해야 되고요. 두 번째는 마스크가 피부에 닿으면 약간 알러지처럼 피부가 가렵거나 따가운 분들이 간혹 계세요. 그런 분들은 저희들이 연고라든가 약물 처방을 하고 있고요. 마지막으로 우리가 안경을 쓰기 전에 시력 검사를 하는 것처럼 양압기라는 것도 압력이 4단계부터 20까지 있거든요. 맞네요. 아주 심하지 않은 경우는 4부터 시작할 것이고 심하신 분들은 뭐 10이나 15부터 시작할 건데 이렇게 환자마다 압력 수치가 다 다르는데 일방적으로 양압기를 쓰게 되면 굉장히 불편하겠죠. 그래서 양압기를 쓰기 전에 압력 테스트라는 과정이 있거든요. 그런 과정을 반드시 거치고 쓰셔야 편하게 오랫동안 쓸 수 있습니다. 네, 이게 하게 되면 아까 말씀한 것처럼 거의 뭐 많은 분들이 호전을 보이긴 하는데 이게 치료 후에 또 이렇게 뭐 얼마 동안에 지속돼 계속 써야 되나요? 아니면 나중에 또 한 다음에 또 재발이 되거나 이런 경우가 있습니까? 저희가 안경을 오래 쓴다 그래서 시력이 좋아지지는 않는 것처럼 양압기라는 거는 썼을 때 효과가 있고 벗으면 효과가 없다고 그렇게 이해하시면 되는데 다만 여러 이제 연구에 의해서 양압기를 장기간 쓰게 되신 분들이 기도가 확장되는 효과가 있어요. 그래서 예를 들면 해외 출장을 간다든가 장기간 어디 뭐 일주일 이상 출장을 갈 땐 양압기를 갖고 가기가 어렵잖아요. 그럴 때 양압기를 안 쓰더라도 기도가 확장되는 게 어느 정도 효과가 있기 때문에
양압기를 당분간 안 써도 충분히 코골이 무호흡이 해결되는 그런 연구 논문들이 많이 발표되고 있거든요. 그런데 그렇지만은 또 그렇다고 해서 계속 안 쓰게 되면 다시 이제 원점으로 돌아가기 때문에 양압기는 꾸준히 써줘야 됩니다. 아까 전에도 말씀을 나눴지만 코골이의 근본적인 치료 방법은 살 빼는 겁니까? 사실 체중이라든가 음주도 코골이의 굉장히 큰 원인이죠. 하지만 처음에 말씀드렸던 것처럼 이 목 구조가 편도가 굉장히 크거나 목젖이 굉장히 커서 주무실 때 기도가 막히는 경우는 아무리 살을 뺀다 그래도 그거는 해결이 안 되거든요. 그래서 구조적으로 이미 변형이 되어 있기 때문에. 그래서 저희들이 말하는 특화된 환자분마다 어떤 원인에 특화된 치료법이 가장 중요하다고 할 수 있고요. 다만 체중은 어쨌든 이 목의 기도를 좁게 하는 아주 근본적인 원인 중에 하나입니다. 그래서 체중 감량은 굉장히 필수 요소고요. 기본적으로 저희들이 10% 환자 몸무게 10% 이상을 감량을 해야지 효과가 있다고 저희들이 교육을 시키고 있습니다. 많은 의사 선생님들 나오셔가지고 조언을 주시고 계시는데요. 거의 모든 질병의 해답은 살 빼시는 것이 맞습니다. 뭐 척추에도 좋고 심장에도 좋고 뇌에도 좋고 다 좋은 것 같습니다. 이 직장 생활하고 생활하다 보면 가끔 스트레스 받는 일이 많아지거든요. 그러면 잠을 못 자는데 그럴 때 그 수면을 유도할 수 있는 유도제라든가 뭐 수면제라든가 이런 것을 좀 처방해서 먹으면 좋은가요? 불면증이나 이런 수면 질환 같은 경우는 굉장히 일상생활에 굉장히 방해가 되죠. 뭐 심지어 우울증이라든가 기분장애까지 초래해야 되는데 흔히 알고 있는 수면제 졸피뎀이라 그러는데 이 졸피뎀은 사실 단기적으로는 굉장히 효과가 좋습니다. 근데 그거를 오랫동안 장기간 쓰게 되면 뇌성도 생기고요. 의존성도 생기는 향정신성 약물이기 때문에 저는 그런 졸피뎀 같은 수면제보다는 안정제하고 그다음에 멜라토닌이라고 하는 호르몬제가 있거든요. 사실 멜라토닌은 우리 몸에서 자생적으로 나오는 호르몬인데요. 나이를 먹을수록 이런 멜라토닌 호르몬 분비가 줄어듭니다. 그래서 젊은 아이보다는 나이 드신 분들이 잠이 별로 없죠. 그 이유가 멜라토닌 수치가 떨어지기 때문에 그러거든요. 그거를 외부에서 복용해서 멜라토닌을 충분히 섭취해서 유지시켜주는 게 수면에 도움이 됩니다. 그래서 저 같은 경우는 항우울제라든가 멜라토닌을 주로 처방하고 있습니다. 멜라토닌은 그 의존성이나 습관성 전혀 없습니다. 아 그래요? 보통 우리나라에서는 처방전이 있어야 되고 외국에서는 그냥 외국에서는 그냥 OTC 약물이라 그래서 그냥 슈퍼마켓이라든가 편의점에서도 구입할 수 있는 약입니다. 시간은 거의 다 됐지만 애들도 코골거든요. 어른하고 다른 점이 뭡니까? 애들은 더 신중하게 접근을 해야 됩니다. 왜 그러냐면 애들이 코를 고는 것 자체는 뇌라든가 신체 발달에도 영향을 미치거든요. 아까 코골이 수면 무호흡증이 있으면 몸에 산소 공급이 안 된다 그랬잖아요. 그러면 수면 중에 성장 호르몬이 나와야 되는데 그 성장 호르몬 분비가 줄어들게 됩니다. 산소가 부족하면요. 그러면 당연히 신체 발달에도 악영향을 미쳐주고요. 뇌 기능에도 문제가 되기 때문에 반드시 애들 코골이는 신경을 써야 되고요. 또 하나는 이런 코골이 수면 무호흡증이 있으면 항상 피곤하잖아요. 그럼 애가 낮에 수업을 받을 때라든가 공부할 때 집중력이 떨어집니다. 그래서 주의력 결핍증까지 오해할 수 있거든요. ADHD 같은 주의력 결핍증이 있지 않냐 이렇게 오해할 수 있는데 어쨌든 애들의 코골이 수면 무호흡증은 대부분의 원인이 편도선 비대입니다. 그렇군요. 편도 아데노이드 질환이 많고요. 그런 경우는 수술로 완벽하게 해결할 수 있기 때문에 코골이 수면 무호흡증이 애들이 있다면 반드시 병원 진료를 해서 치료를 권유드리고 싶습니다. 알겠습니다. 오늘 좋은 말씀 많이 해주셔서 시간이 다 돼가지고요. 오늘 코골이와 수면 무호흡증에 대해서 알아봤는데요. 어른들도 옆에서 잠을 잘 못 정도로 아주 심각하다면 병원 가서 한번 꼭 그 검진을 받아서 적절한 처방을 하는 게 좋겠고 아이들도 이상하기만큼 코를 많이 건다면 반드시 또 전문의를 한번 보시는 게 좋겠습니다. 수면장애가 있다면 그냥 넘기지 말고요. 적극적인 그 개선 방법을 찾아보는 것이 가장 좋을 것 같습니다. 소소건강 오늘 마치겠습니다. 내일도 놀러와 주시기 바랍니다. 오늘 출연 감사합니다. 감사합니다. 네, 고맙습니다. 네.